హలో అండి. 30 డేస్ టైలరింగ్ క్లాసెస్‌కి వెల్కమ్ అండి. ఈరోజు వీడియోలో మనం ముందు వీడియోలో మిషన్ ఆయిల్ ఎలా వేయాలి, ఎక్కడ వేయాలి అనేది క్లియర్‌గా వీడియో అయితే పోస్ట్ చేశానండి. చూడని వాళ్ళుంటే ఒకసారి చూసేయండి. మీకు కావాలంటే ప్లేలిస్ట్‌లో 30 డేస్ క్లాసెస్ అని ఉంటాయి. అక్కడైనా చూడొచ్చు. లేదంటే డిస్క్రిప్షన్‌లో లింక్స్ ఇస్తాను. ఇంకా ఎక్కడ వేయకూడదు అనేది ఈ వీడియో. మిషన్ ఆయిల్ వెయ్యని పార్ట్స్ కూడా కొన్నున్నాయండి. అవేంటో మెన్షన్ చేస్తాను. ఫస్ట్ ఎక్కడ వేయాలనేది మీరు ఆల్రెడీ ముందు వీడియోలో చూడని వాళ్ళ కోసం ఒక చిన్నగా చెప్తున్నాను. ఇలా హోల్స్ ఉంటాయి కదా! ప్రతి హోల్‌లో తప్పనిసరిగా ఆయిల్ అనేది వేసుకోవాలి. తర్వాత చాలామంది కిరోసిన్, కొబ్బరి నూనె ఇటువంటివి వేస్తుంటారు. అవి అస్సలు వేయకూడదు. ముందు వీడియోలో నేను మెన్షన్ చెప్పడం మర్చిపోయానండి. సో, ఇప్పుడు చెప్తున్నాను. తర్వాత చాలామంది వెయ్యకూడని ప్లేసులు కూడా తెలియవు కదా! ఇక్కడ చూడండి నంబర్ ప్లేట్ ఉంటుంది కదా! అది మూవ్ అవుతూ ఉంటుంది. స్క్రూ ఉంటుంది. అక్కడ వేసేస్తూ ఉంటారు. అక్కడ వేయడం వల్ల ఏమవుతుందండి, అది లూజ్ అయిపోయి మనకి ఒక నంబర్ మీద మనం ఫిక్స్ చేసినప్పుడు అక్కడ ఉండదనమాట. కదిలిపోతూ ఉంటుంది. కాబట్టి ఆ నంబర్ ప్లేట్ దగ్గర అస్సలు వేయకూడదు. అలాగే ఇక్కడ ఇక్కడ స్క్రూ ఉంటుంది చూసారా? ఆ స్క్రూ దగ్గర కూడా వేయకూడదండి. ఆ లోపల వైపు వేసుకోవచ్చు. స్క్రూ దగ్గర వేసుకోకూడదు. లూజ్ అయిపోతే మనకి మళ్ళీ పోసుకొట్టొచ్చేస్తుందండి. మళ్ళీ చాలామంది చేసే పొరపాటేంటంటే, ఇక్కడ మనకి పైకి హెడ్ ఎత్తాక క్రింద ఇలాంటి స్క్రూస్ ఉంటాయి గదా! ఇటువంటి స్క్రూస్ దగ్గర వేసుకోకూడదండి. స్క్రూస్ మళ్ళీ లూజ్ అయ్యాయనుకోండి, అవి లోపల కదిలిపోతూ ఉంటాయి. ఇక్కడ షటిల్స్‌లో కూడా స్క్రూస్ లూజ్ అయితే మళ్ళీ ఇబ్బందనమాట. మనం ఎంత టైట్ చేసినా ఆయిలింగ్ ఎక్కువ వేసేసినప్పుడు కదిలిపోతూ ఉంటాయి. సో, అస్సలు అక్కడ వేయొద్దు. అలాగే వేయవలసిన పార్ట్స్ ముందు వీడియోలో చెప్పానండి. అలాగే 30 డేస్ క్లాసెస్‌లో మీకు ప్రతి వీడియో ఎక్స్‌ప్లెయిన్ చేస్తున్నాను. మీకు క్లియర్‌గా అసలు స్టిచ్చింగ్ ఎలా స్టార్ట్ చేయాలి, తాడు ఎలా పెట్టాలి, దారం ఎలా ఎక్కించాలి అన్నీ కూడా చెప్తున్నాను. నెక్స్ట్ వీడియోస్ కూడా చాలా ఇంట్రెస్టింగ్‌గా ఉంటాయి. ఒకసారి చూడండి. మీకు అన్నీ ప్లేలిస్ట్ ఉంటది. లేదంటే డిస్క్రిప్షన్‌లో లింక్ కూడా ఇస్తాను. తర్వాత ఇక్కడ మనం తొక్కుతాం చూడండి. అక్కడ కూడా స్క్రూస్‌లో వెయ్యొద్దు.